來跈等呱呱老師停動一下哦。好，來，續下來𠊎俚共樣輕鬆个踏步。好，共樣愛注意敨氣。著了。好，續下來這兜動作，雙腳正𠊎哦，腳頭前兩步。後背。好，正腳，旁邊，另外一片。著了，腳伸出去。愛記得敨氣哦。好，當好，𠊎俚再過一擺哦，開開合合正腳。後背兩步。著了。好，共樣另旁邊。好，身體伸直來。好，準備正腳再過一擺哦。好，慢慢來。頭前兩步，後背兩步。好，另旁邊準備。著了，當好哦。好，跈等音樂開始。好，來，另旁邊，四、三、二、一，再過一擺。持續加油。好，正腳再過一擺。好，做得个人𠊎俚个腳另還較大步。好，加油，正腳最尾一擺。著了，𠊎俚个雙手自由運動就好。好，來，雙腳打開來。左片兩隻，左片正片兩擺，雙手跈等屎朏搖搖仔。著了，好，雙手劃圓。兩步，再過一擺哦，再過一擺，一片兩擺。好，胸脯跈等運動，跈等音樂，好，屎朏準備。當好，雙手力牽。好，𠊎俚再過練習一擺哦。好，來，屎朏運動加油，正片左片，輕鬆做就好，雙手力牽。好，來，最尾一擺練習了，正片，左片，當好，慢慢做。好，共樣屎朏个運動準備，搖搖仔。好，雙手力牽。當好，來，𠊎俚加油跈等音樂。兩擺，兩擺屎朏跈等運動。好，劃圓，好，手再過一擺。著了。好，再過一擺，跈等哦，加油。好，屎朏手臂共隻方向，練習最尾一擺哦。著了。好，第一隻動作大家還記得無？連起來了，開開合合。好，腳另旁邊。再過一擺頭前，做得个人𠊎俚做還較大兜仔。好，分你个身體活動還較多。好，再過一擺，開開合合，加油！好，練習最尾一擺哦。好，腳另旁邊。第二隻動作，正手準備。兩擺。好，屎朏運動。雙手力牽休息一下，加油。當好。再過一擺，加油。最尾一擺。好，來，𠊎俚再過一擺第一隻動作，開開合合。注意敨氣旁邊兩步。著了，當好哦，兩隻動作緊來緊熟絡了。著了，再過一擺開始。另旁邊休息一下。最尾一擺準備。當好，準備第二隻動作。好，來，屎朏放輕鬆，雙手力牽，再過一擺。著了，當好，加油，還有哦！好，最尾一擺了。好，來，𠊎等屎朏正片鬆，鬆，另外一片共樣，屎朏向外背就做得。再過一擺哦，外背，著了，好，向外背。好，來，在這位正腳踏出去，放快步，交叉。好，再過一擺哦。頭前交叉打開來，再過一擺。當好，毋使驚，慢慢仔做就好，細義哦。好，正片𠊎等加上手了，屎朏加上手，另外一片準備。好，共樣放快步。當好，好，加油，𠊎等練習第三隻動作。好，共樣放快步，準備加油。好，加油，最尾一擺還慢兜仔哦。交換。好，共樣𠊎等放快步愛䟘穩兜仔。好，慢慢仔䟘好正行，愛細義兜仔。好，這下𠊎等試等，跈等音樂開始。好，放快步準備。再過一擺正腳，換片。當好。好，𠊎等再過練習兩擺，加油！準備最尾一擺。好，還記得第一隻動作無？開開合合。好，䟘旁邊休息。當好，再過一擺。著了。好，下一隻動作準備，正片左片。屎朏跈著，雙手，當好，加油！再過一擺開始。屎朏放輕鬆，雙手最尾一擺。好，屎朏放輕鬆，第三隻動作準備。好，正腳放快步準備。再過一擺。當好。好，加油，最尾兩組動作。好，共樣屎朏放輕鬆，向外背送，最尾一擺準備。放快。好，加油，𠊎等第四隻動作，正腳麻花踏步，後背。合起來。著了。好，再過一擺哦，𠊎等个腳愛䟘好哦。著了，毋使驚，慢慢仔做，慢慢仔做。好，最尾一拍做得个人，𠊎等加上手。著了，腳合起來拍手。當好。好，𠊎等這下練習一下正片麻花步。好，合起來就拍手，身體記得伸直來。好，來，加油，𠊎等四隻動作教忒了，準備第一隻動作開開合合，共樣䟘旁邊。愛記得敨氣，再過一擺。再過一擺，開開合合，好，身體做得自由个，跈等腳步發動。最尾一擺準備。當好，準備第二隻動作，加油！一隻一隻兩擺，屎朏放輕鬆，雙手力牽，再過一擺。當好，加油，還有哦！你做當好，加油，會做忒了！最尾一擺。加油！記得敨氣，著了！好，準備正片个屎朏開始。放快！再過一擺開始。好，共樣方塊步慢慢仔做，然後正行。好，來正片麻花步。好，共樣腳，然後正行。愛記得敨氣。著了，非常好哦！今晡日个四隻動作做个非常好。好，在這位𠊎俚輕鬆个踏步一下。好，來敨氣，雙手擎起來。慢慢仔放下來，繼續來敨氣，還過雙腳無停哦，再過一擺敨氣手。好，當好，手放下來。好，加油，最尾一擺敨氣。著了。當好。好，來，大家辛苦了，大家做得當好，拜拜。